హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. 30,000 బడ్జెట్లో మంచి ఎడిటింగ్ అలాగే గేమింగ్ కోసం మంచి పీసీ అనేది ఎలా బిల్డ్ చేసుకోవాలి అని నేను ఈ వీడియోలో మీకు ఎక్స్ప్లెయిన్ అనేది చేస్తాను. ఈ 30,000 అనేది ఇది ఎంట్రీ లెవెల్. మీరు గేమింగ్ కోసం కానీ ఎడిటింగ్ కోసం కానీ మీరు 30,000 అనేది ఈజీగా పెట్టాలి. అది కూడా మీరు వితౌట్ మానిటర్ తోటి. మీరు మానిటర్ కానీ మళ్ళీ సపరేట్ పెట్టుకోండి, కానీ వితౌట్ మానిటర్ మీరు 30,000 అనేది కంపల్సరీగా పెట్టుకోవాలి. అయితే ఫ్రెండ్స్, చాలామంది చేసే మిస్టేక్స్ ఏంటిదంటే వాళ్ళు ఎడిటింగ్ కోసం అలాగే గేమింగ్ కోసం ఒక పీసీ తీసుకుంటున్నారు అంటే మంచి పవర్ఫుల్ ఉన్న ప్రాసెసర్ అనేది తీసుకోవాలి. కానీ ఇక్కడనే చాలామంది మిస్టేక్స్ అనేది చేస్తూ ఉంటారు. మీరు పెట్టే బడ్జెట్లో సగం ప్రాసెసర్కే వెళ్ళినా పర్వాలేదు, కానీ మంచి పవర్ఫుల్ ప్రాసెసర్ అనేది తీసుకోవాలి. దీనికోసం ఇప్పుడు నేను 30,000 బడ్జెట్లో మనకు లేటెస్ట్గా మనకి ఏ ప్రాసెసర్ అనేది బాగుంది, అలాగే మనం ఎందులో తీసుకుంటే బాగుంటుంది, అలాగే ఏ కంపెనీ ప్రాసెసర్ అనేది బెటర్గా ఉంది, అలాగే మనం ర్యామ్ అనేది ఎంత యూజ్ చేయాలి అనేది కూడా మీకు నేను క్లియర్గా ప్రైస్ కూడా ఎంత ఉంది ఇప్పుడు ఇవన్నీ కూడా మీకు నేను క్లియర్గా చూపిస్తాను. ఫ్రెండ్స్, ఫస్ట్ వచ్చేసి మనం ప్రాసెసర్ అనేది ఏది తీసుకోవాలి. ఇందులో వచ్చేసి మనకు ఇంటెల్ ప్రాసెసర్స్ ఉంటాయి, అలాగే మీకు AMD వాళ్ళ ప్రాసెసర్స్ ఉంటాయి. అయితే ఇందులో మనకు పవర్ఫుల్ ప్రాసెసర్ అనేది ఏంటి అంటే ఇప్పుడు మనం తీసుకునే బడ్జెట్లో మనకు పవర్ఫుల్ ప్రాసెసర్ అనేది ఏంటిది. అయితే నేను వచ్చేసి మీకు Ryzen 3 3200G ఈ ప్రాసెసర్ అనేది మీకు నేను ప్రిపేర్ చేస్తాను. ఎందుకంటే ఈ పర్టికులర్ బడ్జెట్లో దీనికి మించిన పవర్ఫుల్ ప్రాసెసర్ అనేది లేదు. మీరు ఇంటెల్లో చూసుకుంటే మీకు i3 9th జనరేషన్ కానీ అలాగే 10th జనరేషన్ కానీ ఇవి ఉంటాయి. ఇవి కూడా మీకు సేమ్ ఈ బడ్జెట్లోనే వస్తాయి, కానీ ఇందులో ఉన్న పవర్ఫుల్ గ్రాఫిక్స్ అనేవి మీకు అందులో ఉండవు. ప్రస్తుతం వచ్చేసి మీకు మంచి వీడియో ఎడిటింగ్ కానీ అలాగే గేమింగ్ కోసం వచ్చేసి మీకు ఈ బడ్జెట్లో ఈ ప్రాసెసర్ అనేది చాలా పవర్ఫుల్, కాబట్టి దీన్ని నేను మీకు ప్రిపేర్ చేస్తాను. దీని ప్రైస్ వచ్చేసి మనకు 12,990 రూపాయలు అనేది ఉంది, అంటే మనకు 13,000 లోపు వస్తుంది. కాబట్టి మీరు 13,000 అనేది కౌంట్ చేసుకోండి. క్యాల్కులేటర్ అనేది ఓపెన్ చేసి మనకు దేనికి ఎంత అనేది పడుతుంది అనేది నేను మీకు క్యాల్కులేటర్ అనేది చేసి చూపిస్తాను. ఫస్ట్ వచ్చి మన ప్రాసెసర్కు 13,000 అనేది వేసుకుందాము. అలాగే నెక్స్ట్ వచ్చేసి దానికి సరిపోయే బోర్డ్ అనేది ఒకటి తీసుకోవాలి. మీకు ఇందులో గిగాబైట్లో ఉంటాయి, అలాగే MSI బోర్డులు కూడా ఉంటాయి. ఇప్పుడు వచ్చేసి నేను మనకు బడ్జెట్లో కావాలి కాబట్టి నేను MSI బోర్డు అనేది ప్రిపేర్ చేస్తున్నాను. ఇది వచ్చేసి MSI A32M బోర్డు. ఇది వచ్చేసి మీకు దీని ప్రైస్ వచ్చేసి మీకు 3,900 రూపాయలు అనేది ఉంది. నేను మామూలుగా వచ్చేసి నేను 4,000 అనేది కౌంట్ చేస్తున్నాను. ఎందుకంటే మనకు మెయిన్గా మీకు ఎడిటింగ్లో కానీ గేమింగ్లో కానీ పవర్ఫుల్గా ఉండాల్సిన ఏంటి అంటే మీకు ప్రాసెసర్ అలాగే బోర్డు. అలాగే నెక్స్ట్ వచ్చేసి మనం ర్యామ్లోకి వెళ్తే 8GB ర్యామ్ అనేది తీసుకోండి. ఒకవేళ మీకు 16GB తీసుకోవాలనుకుంటే అది మీ ఇష్టం. మనకు 30,000 లోపు అన్నీ రావాలి కాబట్టి నేను మీకు 8GB అనేది ప్రిపేర్ చేస్తున్నాను. మామూలుగా మీకు వీడియో ఎడిటింగ్ కానీ అలాగే మీకు గేమ్స్కి కానీ 8GB అనేది సరిపోతుంది. కాబట్టి మనం 8GB ర్యామ్ అనేది ఎందులో తీసుకుందామంటే ఇది మీకు క్రూసియల్ కంపెనీలో వచ్చేసి మీకు 2,700 అనేది ఉంది. అలాగే మీకు XPG Gimmicks వాళ్ళది వచ్చేసి మీకు 2,600 రూపాయలు అనేది ఉంది. కాబట్టి ఈ రెండిట్లో మీరు ఏది తీసుకున్నా పర్వాలేదు. ఇందులో వచ్చేసి దీనికి బడ్జెట్ వచ్చేసి మనకు 2,600 అనేది ఇస్తున్నాను. అలాగే నెక్స్ట్ వచ్చేసి మీరు హార్డ్ డిస్క్ వచ్చేసి మీకు Cకి సపరేట్ ఒక SSD అనేది తీసుకోండి. అలాగే మీకు డాటా స్టోరేజ్ కోసం ఒక 1TB సపరేట్ తీసుకోండి. ఎందుకంటే మీరు వీడియో ఎడిటింగ్ కానీ గేమింగ్ కానీ చేసేటప్పుడు మీకు పర్ఫార్మెన్స్ అనేది కొంచెం స్పీడ్గా ఉండాలి, కాబట్టి మీరు SSD తీసుకుంటే అది ఫాస్ట్గా ఉంటుంది. కాబట్టి మీరు ఒక 240GB SSD అనేది Cకి సపరేట్ తీసుకోండి. అలాగే మీరు స్టోరేజ్ కోసం ఒక 1TB అనేది సపరేట్ తీసుకోండి. మీకు క్రూసియల్ కంపెనీ వాళ్ళ SSD హార్డ్ డిస్క్ అనేది మీకు 2,250 రూపాయలకి అనేది ఉంది. కాబట్టి దీన్ని కూడా మీరు క్యాల్కులేట్ అనేది చేయండి. దీన్ని కూడా అమౌంట్లో అనేది యాడ్ చేయండి. WD లేకపోతే Seagate ఈ రెండిట్లో ఏది తీసుకోవాలంటే మీరు WD వాళ్ళది తీసుకోండి. ఇది వచ్చేసి మీకు 3,430 రూపాయలకి అనేది ఉంది. అలాగే దీని RPM వచ్చేసి 7,200 అనేది ఉంది. అది రైటింగ్ స్పీడ్ కానీ రీడింగ్ స్పీడ్ కానీ ఇందులో చాలా బాగుంటుంది. కాబట్టి మీరు WD వల్ల ఈ 1TB అనేది తీసుకోండి. నేను వచ్చేసి 3,400 అనేది కౌంట్ చేస్తున్నాను. నెక్స్ట్ వచ్చేసి మీరు SMPS క్యాబినెట్. మీరు SMPSలో వచ్చేసి మీకు 450 కానీ లేకపోతే 500 వాట్స్లో తీసుకోండి. ఇందులో వచ్చేసి మీకు 1,000 నుంచి మీకు 5,000 వరకు కూడా ఉంటాయి. అయితే ఒకవేళ మీరు కూలర్ మాస్టర్లో తీసుకోవాలనుకుంటే మీకు 4,000 వరకు ఉంటుంది. అలాగే మీరు మిగతా వేరే కంపెనీస్లో చూసుకుంటే మీకు 1,500 2,000 రూపాయలు కూడా మీకు 500 వాట్స్ SMPSలోనే వస్తాయి. అయితే మీరు ఇక్కడ విషయం అనేది గుర్తుంచుకోండి, మీరు SMPS అనేది మంచిది తీసుకోండి, కానీ
క్యాబినెట్కి అనేది మీరు ఎక్కువ డబ్బులు అనేది పెట్టకండి. మీకు 1500 2000 లోపు మీరు ఏది కావాలనో ఆ క్యాబినెట్ అనేది ఒకటి తీసుకోండి. కానీ మంచి కలర్ఫుల్గా ఉండాలి, డిజైన్గా ఉండాలి అనుకుంటే మీకు డబ్బులు అనేవి ఎక్కువ ఖర్చు అవుతాయి. మీకు అంత అవసరం లేదు. నేను ఎస్ఎంపిఎస్ అలాగే క్యాబినెట్ ఈ రెండుటికి కలిపి ఒక 4000 బడ్జెట్ అనేది ఇస్తున్నాను. ఈ 4000లో క్యాబినెట్ ప్లస్ ఎస్ఎంపిఎస్ ఈ రెండు కలిపి తీసుకోండి. అలాగే నెక్స్ట్ వచ్చేసి మీకు మౌస్ కీబోర్డ్ అంటే ఈ రెండు మీరు మంచి కంపెనీలో తీసుకోవాలనుకుంటే మీకు 1000 లోపే ఉంటాయి. మీకు 800లో హెచ్పి కంపెనీలో దొరుకుతుంది. ఒకవేళ మీరు డెల్లో తీసుకోవాలనుకుంటే ఒక 1000 రూపీస్ అనేది ఖర్చు అవుతుంది. కాబట్టి ఇప్పుడు నేను వచ్చేసి మీకు హెచ్పి కంపెనీలో చూపిస్తున్నాను. ఇది వచ్చేసి మీకు 883 రూపీస్ అనేది ఉంది. కాబట్టి మీరు దీనికి కూడా దీంట్లో యాడ్ చేస్తున్నాను. యాడ్ చేయగానే మనకు 30,000 అంటే మనకు కరెక్ట్గా 30,000లో మనకు కావాల్సిన స్పెసిఫికేషన్స్ తోటి మనకు పీసీ అనేది బిల్డ్ అయింది. ఇప్పుడు నేను చెప్పిన ప్రాసెసర్ కానీ బోర్డు కానీ ర్యామ్ ఇవన్నీ కూడా మీకు మంచి పవర్ఫుల్ ప్రాసెసర్స్ అలాగే మంచి కంపెనీ. కాబట్టి మీరు ఇప్పుడు నేను చెప్పినవన్నీ కూడా మీరు కరెక్ట్గా బడ్జెట్లో తీసుకుంటే మీకు ఈ అమౌంట్ అనేది ఖర్చు అవుతుంది. అయితే ఇందులో మెయిన్గా మనం ఒకటి యాడ్ అనేది చేయలేదు, అది వచ్చేసి గ్రాఫిక్ కార్డ్. ఒకవేళ మీ దగ్గర ఎక్స్ట్రా డబ్బులు కనుక ఉండి సిస్టమ్ కానీ ఇంకా స్పీడ్గా ఉండాలి, ఇంకా పవర్ఫుల్గా ఉండాలి అని అనుకుంటే మీరు ఒక గ్రాఫిక్ కార్డ్ అనేది ఎక్స్ట్రా తీసుకోండి. ఇప్పుడు మీరు తీసుకున్న ప్రాసెసర్లో ఇన్బుల్ట్గా గ్రాఫిక్స్ అనేవి ఉంటాయి. అంటే మీరు ఎక్స్ట్రా గ్రాఫిక్ కార్డ్ అనేది యాడ్ చేసుకోవాల్సిన అవసరం కూడా లేదు. ఇప్పుడు ఒకవేళ మీకు ఇంకా పవర్ఫుల్ గేమ్స్ అనేది నేను ఆడాలి, నాకు ఇంకా పవర్ఫుల్గా కావాలి అని అనుకుంటే మీరు ఒక 2GB గ్రాఫిక్ కార్డ్ అనేది ఎక్స్ట్రా తీసుకోండి. దీన్ని ఎక్స్ట్రా ఒక స్పేర్ కింద పెట్టుకోండి. ఒకవేళ మీ దగ్గర డబ్బులు ఎక్స్ట్రా ఉంటే తీసుకోండి, లేకపోతే అవసరం లేదు. అలాగే మీరు మానిటర్ కనుక మీ దగ్గర ఓల్డ్ మానిటర్ ఉంటే మీరు దాన్ని యూజ్ చేయండి. ఒకవేళ లేదు మాకు మంచి కొత్త మానిటర్ మీరు తీసుకుంటాము అనుకుంటే మీకు డెల్ కంపెనీలో మంచి మానిటర్స్ అనేవి ఉన్నాయి. మీకు 12,000లో మీకు 22 ఇంచెస్ లేకపోతే 24 ఇంచెస్ మానిటర్లు కూడా మీకు ఆఫర్లో తీసుకుంటే ఇంకా తక్కువలోనే దొరుకుతాయి మీరు ఆఫర్స్ టైంలో. కాబట్టి మీరు ఒక 12,000 అని పెడితే మీకు 24 ఇంచెస్ మానిటర్ అనేది మీకు డెల్ కంపెనీలో దొరుకుతుంది. దాన్ని కూడా మీరు తీసుకోవచ్చు. ఇలా మీకు ఓన్లీ మీరు సిపియూకే బడ్జెట్ అనేది 30,000 పెట్టుకుంటే మీకు మంచి స్పెసిఫికేషన్స్ తోటి సిస్టమ్ అనేది బిల్డ్ అవుతుంది. మీరు మానిటర్కి అనేది సపరేట్గా అమౌంట్ అనేది సపరేట్గా పెట్టుకోండి. ఇప్పుడు నేను చెప్పే పీసీ కనుక మీరు బిల్డ్ చేసుకుంటే మీరు మంచి 4K వీడియో ఎడిటింగ్ అనేది చేసుకోవచ్చు. అలాగే మీరు యూట్యూబ్ కోసం కానీ లేకపోతే మీ పర్సనల్ కానీ అలాగే మీరు మంచి గేమింగ్ కూడా అందులో ఆడుకోవచ్చు. అయితే మీరు మరీ ప్రొఫెషనల్గా వీడియో ఎడిటింగ్ కానీ ఇటువంటివి అనేది బాగా చేయాలి అనుకుంటే మీకు సరిపోదు. మీరు ఇంకా బడ్జెట్ అనేది ఎక్కువ వేసుకొని ఇంకా కొంచెం పవర్ఫుల్ ప్రాసెసర్ అనేది తీసుకోవాలి.